హా కంగారు పడకండి, పడుకోవడానికి రాలేదు. ఇప్పుడు నేను యాక్షన్ చేశాను కదా హా అని, దాన్ని ఏమంటారు ఇంగ్లీష్లో? వెల్కమ్ టు మై ఛానల్ ఇంగ్లీష్. దిస్ ఈజ్ స్వాతి టీచర్. అయితే దాన్ని ఆవలింత అంటారు కదా తెలుగులో. హా అంటాం మనం నిద్రపోయే ముందు, నిద్ర వచ్చినప్పుడు. సో దాన్ని ఇంగ్లీష్లో ఏమంటారంటే యానింగ్. ఇట్స్ కాల్డ్ యానింగ్ ఇన్ ఇంగ్లీష్. దిస్ యాక్షన్ ఈస్ కాల్డ్ yawning in English. Yawning. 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 She is yawning. He is yawning. I am yawning. They are yawning. ఇదన్నమాట యూసేజ్. టాక్ బ్యూటిఫుల్లీ, లివ్ బ్యూటిఫుల్లీ. లైక్, షేర్, సబ్స్క్రైబ్ అండ్ ఫాలో మై ఛానల్.